నంద్యాల జిల్లా కేంద్ర సమీపంలోని జాతీయ రహదారిపై బుధవారం తెల్లవారుజామున పెను ప్రమాదం తప్పింది. ఓ ప్రైవేట్ ట్రావెల్ బస్సు టైరు పేలి అదుపు తప్పడంతో ఈ ప్రమాదం చోటు చేసుకుంది. ఈ ఘటనలో 10 మంది ప్రయాణికులకు గాయాలయ్యాయి. మార్నింగ్ స్టార్ ట్రావెల్స్ చెందిన బస్సు 35 మంది ప్రయాణికులతో వెళ్తుండగా నంద్యాల సమీపంలో హైవేపై ఒక్కసారిగా పెద్ద శబ్దంతో టైరు పేలిపోయింది. అప్పటికే బస్సు వేగంగా ఉండడంతో డ్రైవర్ ఎంత ప్రయత్నించినా వాహనం అదుపులోకి రాలేదు. దీంతో బస్సు రోడ్డు పక్కనే ఉన్న పొలాల్లోకి వేగంగా దూసుకెళ్లింది. అకస్మాత్తుగా బస్సు అదుపు తప్పడంతో లోపల ఉన్న ప్రయాణికులు భయంతో కేకలు వేశారు. బస్సు పొలాల్లోకి దూసుకెళ్లి స్థిరంగా ఆగిపోవడంతో భారీ ప్రాణ నష్టం తప్పింది. ఒకవేళ బస్సు గనుక బోల్తాపడి ఉంటే పరిస్థితి అత్యంత దారుణంగా ఉండేదని ప్రత్యక్ష సాక్షులు చెబుతున్నారు. సమాచారం అందుకున్న వెంటనే పోలీసులు స్థానికులు ఘటనా స్థలానికి చేరుకుని సహాయక చర్యలు చేపట్టారు. గాయపడిన వారిని వెంటనే చికిత్స నిమిత్తం నంద్యాలలోని ప్రభుత్వ ఆసుపత్రికి తరలించారు. వాళ్ళని కొంతమంది హాస్పిటల్ పిలుచుకున్నారు. లోపల ఏం లేదు, సాధారణ ఏం లేదు.